5명 얘기 진짜 많이 했어. 그쵸. 올해 너무 늦게까지. 지한이 축하를 5회씩 지한이 하겠습니다. 자신 있는 사람, 마지막 마무리할 사람. 1월 27일날 데뷔를 했으니까 곧 2년. 우리가 딱 2번씩 이프들이랑 같이 보내는 생일이었어요. 네. 아. 다들. 만 해가지고 다들 모를 거예요. 저희 저희 모습들이 좀 스타일이 조금씩 변해가지고. 이호선 아니에요? 아니. 아 진짜? 그 뭐냐 텐션업 때 찍었던 사진. 이번에 또 이제 빼빼로데이가 이제 곧 오잖아요. 빼빼로데이요. 진짜 빼빼로. 길을? 아니면 누가 그거 하자. 그 머리 민 다음에 여기다 임팩트라고 쓰자. 알지? 난 평소에 그런 거. 아니 그냥 신기했어 그냥. 그래? 좀 있잖아. 그거 하나만 얘기했는데 진짜 뭔가 그런 거 있잖아. 우리가 뭐지? 뭐 이렇게 뭐 SNS도 그렇고 뭔가 그런 걸 통해서 뭔가 이렇게 보내시더라고. 맞아. 그 되게 진짜로 그 나중에 특별한 사람이 된 것 같은 느낌이 되게 해주시는 거. 특별한 사람입니다. 어제 샀죠. 카로리 때문에 못 사고 고민했던 케이크 있었어요. 거기 한 3년째 고민 중인데 그거 진짜 약간 그래서 너무 먹고 싶은 케이크인데 이거 그냥 3년 동안 먹고 있었는데 그러니까 누가 사서 당장 모르게 아니 저는 혼자 못 샀을 텐데요. 그 케이크를 딱 사서 오래오. 들어온 거 같은데. 거의 뭐 종이배 덩어리야.